안녕하세요, 베니입니다. 오늘도 댄스업을 내볼 거예요. 예. 어허허. 베니 짱으로 돌아왔는데요. 제가 영상 찍기 전에 좀 룰렛을 돌렸는데 완전 예쁘게 나왔거든요. 보시면 예쁘실 거예요. 사랑 따위는 필요 없다고 우리 이제 그만하자고 매일 밤마다 난 우리 사랑도 정말 지긋지긋하다고 입에서 나온 말이겠어 그를 의심했어 아닐 거라 나는 생각했어 만약 그게 너의 진심이라면 그게 너의 제가 또 청순 그게 있는데 널 정말 나는 널 다시 눈을 돌려 내게 와줄 거라 나도 믿었어 떠나가란 말은 자존심의 거짓이었어 그런 말 못해 내가 사랑했던 널 그렇게 쉽게 잊고 살아갈 자신 있다면 제발 내가 그럴 수만 있다면 말 하지 마라 붙잡아도 꼼짝없나 봐 어떻게 사랑한다 말해봐도 소용없나 봐 너도 내가 싫고 진절이나 떠나가나 봐 다시는 안 되는 걸 알면서도 기다리나 봐 이슬이슬 비가 내리도 아슬아슬 눈물이 나려고 네 앞에서 아닌 척해서 난 웃어보려고 잘 참아보려고 노력해봐도 안 되는 게 있잖아 덩 네 앞에서 그게 안 되잖아 남자라서 소리 없이 운다 이제 네 앞에서 울지 않을게 절대 눈물 따윈 흘리지 않을게 네가 어디서도 찾지 않을게 오늘만은 너를 찾고 있을게 댄스업에서는 몰라 사랑이 너는 그렇게 쉬운 건지 아니 하지 마라 꼼짝없나 봐 어떻게 사랑한다 말해봐도 소용없나 봐 84레벨인데 내가 어떻게 이겨? 괜찮아, 안 할 수 있어. 제가 근데 댄스업이 의외로 조회수가 좀 많거든요. Ready? Go! 맘이 아파요 그래 너무 아파요 날 설레이게 해놓고 어떡해 따따따 자꾸 생각나 눈만 뜨면 생각나 눈부신 그때 모습에 또다시 가슴이 떨려 좋아한단 말할까 더 이상은 눈 팔지 못하게 할까 봐 조금 주세요 여러분들이 구독을 해주시면 저도 만족감 있을 것 같네요. 친구가 말이 너무나 많아 망설이지 않을게요 용기 내서 할 거예요 이젠 다 주고 싶은 내 맘 그때만 아세요 그때만 아세요 조금 빠른 건가요 너무 급한 건가요 괜시 그때 마음만 복잡해져 버린 걸까 한번 말할까 배트 그런 게 좀 많이 조회수가 많은 것 같은데 기다려주세요 조금 더 시간을 주세요 그래요 그래가지고 주지 않을게요 내가 먼저 다가갈게요 이젠 커져가는 내 사랑 그때는 알까요 업무 영상이랑 배틀 그런 게 좀 조회수가 많거든요. 그래서 이걸 보고 조회수도 늘고 구독자도 늘었으면 좋겠어요. 역시 난 상대가 안 됐어. 카드 너무 어렵다. 그 솔로는 거품 잘하는데. 오, 대박. 이거 보셨어요?
오, 대박이야. 레이징. 어머. 벌써 시작을 했어. 어떡하지? 일단 이 영상 보시고 구독 좀 꾹꾹 눌러주세요. 꾹꾹꾹꾹꾹. 꾹꾹. Ready? Go! 낙지 익숙한 낙지 망같이 마치 달콤한 연애같이 하늘에는 우릴 봤지 너를 원해 이봤던 해 나를 너무도 원하는 너만은 내 눈에 정말 너무 원해 나는 너무나 행복해 차이나 났어요, 앞자리가. 순식간에 역시 토끼님이 잘하신 것 같아요. 아까는 2차밖에 안 되는데 지금 4차예요. 사 차이나 너의 모든 걸 나만을 느끼는 사람 그러면 하셔도 좀 많이 안 될 텐데 5차이 났어요. 5차이 대박인데 이거 조금 너무 잘했어요. 왜냐면 제가 거품보다 댄스 모드가 좀 잘했거든요. 맨 처음에 댄스 모드가 연습 시켜가지고 좀 잘한 것 같아요. 그래도 괜찮아. 앞에 수가 좀 똑같기 때문에. 오호. 나 너무 수북한데? 미스도 수북한데? 이거 보셨죠? 서로 평가를 의지하는 것이 숙제 아까 슝 갔다가 슝 오는 거 보셨죠? 저는 그게 좀 신기해요. 하하하. 흐흐흐흐흐흐흐. 아. 펜트 뭐지? 아래는 Ready? Go! Baby don't marry 나의 눈에 Baby you 이런 맘이 설레이는 순간 난 나를 몰라 예뻤어. 대박인데? 몰라 너를 sweet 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 you 어린애 아냐 sweet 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 you 장난이 아냐 숨길래 난 저리 비지 마 눈을 감고 내게 와날 알아봐 Showtime Baby kiss my lips 음식에서 숨가가 가까이 가까이 빠져봐 주지 마 태어나고 싶다 기다리다 지쳐 진솔이가 내 친구. 아까 뭐였지? 아까 덤블링 앞으로. 아 노래가 계속 부르게 되네. 이거 어떡하지? 빠져봐 주지 마
베니가 있더라고요. 그래서 베니짱을 쳤더니 그래서 이렇게 했어요. 제 유튜브 이름도 베니라 가지고 베니짱을 했죠. 짱짱. 자, 그럼 2편에서 봬요.